엄마처럼 살지 마라. 꼭 행복하게 살아라. 엄마의 그 마지막 목소리가 핏물처럼 제 심장에 고여 차갑게 굳어버린 가슴을 다시금 시큰거리게 했습니다. 저는 알고 있었어요. 엄마의 그 말이 얼마나 잔인한 고백이었는지를요. 지독히도 가난했던 유년 시절, 세상의 모진 풍파 속에서 저희는 오직 둘뿐이었습니다. 엄마는 당신의 이름 대신 미영 엄마라는 이름으로 평생을 사셨습니다. 낡은 옷 한 벌 제대로 사입지 않으시고 찬밥에 물을 말아 드시면서도 제 밥상에는 늘 따뜻한 반찬 하나라도 더 올려주시려 애쓰셨죠. 그 고단한 삶 속에서도 엄마는 결코 웃음을 잃지 않으셨습니다. 그 미소가 제 가슴을 찢어지게 아프게 하면서도 동시에 세상을 이겨낼 힘이 되어 주었습니다. 그런데 행복하라는 그 말이 왜 이리도 슬프게 들렸을까요? 마치 엄마의 행복이 아닌 오직 나의 행복을 위해 모든 것을 걸었다는 피눈물 나는 고백처럼 느껴져 그 그림자가 제 삶을 짓누르는 듯 했습니다. 행복하게 살아라. 엄마의 마지막 속삭임이 귓가를 찢어지게 맴돌던 어느 날 청천벽력처럼 엄마가 세상을 떠나셨습니다. 갑작스러운 병만은 저에게 그 어떤 작별 인사도 허락하지 않았어요. 심장이 멎는 것 같았습니다. 아니, 세상이 제 위로 거대한 암석처럼 무너져 내리는 기분이었죠. 겨우겨우 엄마의 마지막 길을 배웅하고 남겨진 유품을 정리하기 시작했습니다. 낙디낡은 옷까지, 손때 묻은 살림살이들, 변변찮은 재산 따위는 없었습니다. 그저 엄마의 온기가 스며 있는 물건들 뿐이었죠. 저는 그제야 깨달았습니다. 엄마가 저를 위해 온 삶을 기꺼이 바쳐 한 줌재가 되어 사라지셨다는 것을요. 그 뼈아픈 진실 앞에 저는 목 놓아 울었습니다. 엄마, 왜 나를 두고 이렇게 가버렸어? 나 혼자 어떻게 살라고? 차가운 바닥을 적시는 눈물만이 제 물음에 답할 뿐이었습니다. 엄마가 떠나신 지 채 한 달도 되지 않았을 무렵이었습니다. 평생 그림자조차 보이지 않던 외삼촌이 마치 피냄새를 맡은 들개처럼 섬뜩한 그림자를 들이우며 집으로 들이닥쳤습니다. 그의 눈빛은 탐욕을 넘어 굶주린 맹수처럼 번들거렸어요. 그는 제 눈을 똑바로 꿰뚫어 보며 비릿한 웃음을 흘렸습니다. 네 엄마가 보통 내기가 아니었어. 어디다 숨겨놨어? 어서 내놔. 다짜고짜 제 멱살을 잡듯 윽박질렀죠. 저는 엄마가 아무것도 남기지 않았다고 목이 쉬어라 애원했습니다. 하지만 외삼촌은 짐승처럼 제 말을 짓밟았습니다. 하이에나처럼 집안을 훑는 그 싸늘한 시선에 등골이 오싹하고 온몸의 털이 곤두서는 것 같았습니다. 저 인간은 어떻게 엄마의 죽음 앞에서도 돈만 찾을 수 있단 말인가요? 외삼촌의 싸늘한 손가락이 저를 향했습니다. 그는 낡은 통장 기록을 들이밀며 몇 년 전의 수상한 거래 내역들을 짚어갔습니다. 마치 제가 죄인이라도 되는 듯 저를 벼랑 끝으로 무자비하게 밀어붙였습니다. 공포에 질린 저는 아무 말도 할 수 없었습니다. 엄마의 이름으로 오고 간 낯선 금액들. 정말 엄마가 저에게 말하지 않은 무언가가 있었던 걸까요? 가난에 찌들어 살던 엄마가 도대체 무슨 돈을 어디에 숨겼다는 건지 혼란스러웠습니다. 외삼촌의 끈질긴 추궁 앞에서 제 마음은 갈대처럼 흔들렸습니다. 엄마가 정말 나를 속인 걸까? 의심의 칼날이 제 심장을 난도질하듯 갉아먹었습니다. 엄마의 마지막 속삭임이 한순간에 잔인한 거짓말로 변해버리는 듯한 고통에 저는 몸서리쳤습니다. 외삼촌의 압박에 저는 서서히 무너져 내리고 있었습니다. 그러다 문득 다시 유품을 정리하던 제 손에 낡은 나무 상자 하나가 잡혔습니다. 조심스럽게 뚜껑을 열자 빛바랜 엄마의 일기장과 함께 봉투 하나가 놓여 있었죠.
떨리는 손으로 편지를 읽어내려가던 그 순간 제 온몸에 섬뜩한 전율이 흘렀습니다. 편지 속에는 상상조차 할 수 없는 이야기가 적혀 있었습니다. 엄마가 저의 미래를 위해 수십 년 동안 비밀리에 세상 누구도 알지 못하게 막대한 재산을 모아오셨다는 사실이었습니다. 저는 망치로 머리를 맞은 듯 그대로 주저앉았습니다. 가슴이 찢어지는 충격과 함께 알 수 없는 배신감도 치솟았습니다. 왜 저에게 이런 비밀을 숨기셨을까요? 왜 저를 이렇게까지 속여야만 했을까요? 사무치는 그리움 속에 원망이 독처럼 퍼져나갔습니다. 다시 찬찬히 편지를 읽었습니다. 미영아, 이 돈은 내 것이다. 너의 행복을 위해 엄마의 모든 것을 걸었어. 엄마는 그 지독한 형편 속에서도 오직 저를 위해 악착같이 돈을 모으셨던 겁니다. 탐욕스러운 외삼촌에게 들키지 않으려 철저히 비밀로 하셨던 그 과정이 편지 곳곳에 암호처럼 숨겨져 있었습니다. 더 소름 끼치는 것은 외삼촌이 들이밀었던 그 수상한 거래, 내역조차 엄마가 미리 심어둔 교묘한 함정이었다는 사실이었습니다. 이 돈은 절대로 외삼촌에게 주면 안 된다. 네 외삼촌은 너의 모든 것을 빼앗으려 할 것이다. 엄마의 간절한 당부가 제 심장을 후벼 파는 듯 했습니다. 저는 그제야 목이 메어 울었습니다. 이건 단순한 돈이 아니었습니다. 엄마의 눈물과 땀, 그리고 저를 향한 위대한 사랑의 증표였습니다. 엄마, 미안해. 이렇게까지 나를 사랑했는지 정말 몰랐어. 저는 엄마가 남긴 암호들을 하나씩 풀어갔습니다. 그 끝에서 저는 상상을 초월하는 규모의 재산을 찾아냈고, 며칠 뒤 변호사와 함께 싸늘하게 식은 외삼촌 앞에 섰습니다. 저는 단호하게 말했습니다. 이 모든 것은 제 어머니의 피땀 어린 유산이며 오직 저만을 위한 것입니다. 탐욕에 눈이 멀었던 외삼촌의 얼굴은 순식간에 죽은 자처럼 굳어버렸습니다. 엄마가 남긴 빈틈없는 법적 장치 앞에서 그는 어떤 반론도 할 수 없었습니다. 그의 과거 사기 행각들이 낱낱이 드러나면서 외삼촌은 결국 법의 심판대에 서게 되었습니다. 평생을 감옥에서 썩게 될 처지에 놓인 그의 일그러진 모습은 탐욕이 빚어낸 비참한 최후였습니다. 저는 엄마의 위대한 사랑을 통해 숙명과도 같은 깨달음을 얻었습니다. 엄마가 남겨주신 유산은 제게 새로운 삶의 희망이자 세상의 고난을 이겨낼 용기였습니다. 저는 엄마의 뜻을 기려 이 유산을 의미 있는 곳에 사용하며 엄마의 삶이 헛되지 않았음을 증명하기로 다짐했습니다. 이제 저는 엄마의 사랑을 가슴에 품고 흔들리지 않는 삶을 살아갑니다. 하늘에서 저를 지켜보고 계실 엄마도 이제는 환하게 웃고 계시겠지요. 이제는 정말 엄마의 바람대로 진정한 행복을 찾아 살아갈게요. 그 어떤 슬픔도 더 이상 저를 짓누르지 못하도록요. 엄마, 사랑해요.